한순간도 잊은 적 없다. 제발 간절한 내 맘 흘러 흘러 너에게 원하고 또 원했었지만 한 번도 너에게 들리지 못한 내 고백들만 바람에 산산이 흩날리고 손끝에 남겨진 널 향한 와인입니다. 제가 음악을 들으면서 되게 위로를 많이 받고 공감도 많이 받고 또 때로는 즐거움도 얻고 되게 다양한 감정들을 느끼면서 아, 나도 이런 감정들을 다른 사람들한테 느끼게 해주고 싶다. 약간 이게 좀 출발점이 됐던 것 같아요. 사람들이 이제 제가 와인이라고 예명을 얘기를 하면 되게 제가 와인을 좋아한다고 생각을 하는데 그건 아니고 와인이 이제 레드 와인도 있고 화이트 와인도 있잖아요. 그래서 저는 뭔가 그런 때로는 스윗하게 때로는 좀 강렬하게 노래를 부르고자 해서 이제 와인이라는 이름을 짓게 되었습니다. 낙화는요 이제 떨어지는 꽃이라는 뜻인데요. 이제 잊혀지는 인연에 대해서 또 나에 대해서 내 삶에 대해서 조금 그리워하고 돌아가고 싶어하는 붙잡고 싶어하는 그런 이야기입니다. 와인만의 장점은요 너무 많은데 아무래도 진실성이 아닐까 싶어요. 저는 매 순간
진실되게 노래를 부르려고 하고 그게 사람들에게 공감이 될 수 있게 최선을 다하고 있기 때문에 아무래도 네, 진심인 것 같습니다. 아무래도 제가 고른 곡들이 이 시간대랑 가장 잘 어울린다고 생각을 해요. 그래서 좀 해가 질 것 같은, 해가 지고 나서 뭔가 어두우면서도 어두워지는 그 과정을 담고 싶었고요. 네, 노래와 좀 더 잘 어울리지 않을까, 어우러질 수 있도록 좀 생각을 했던 것 같습니다. 앞으로의 계획은 계속 충주에서도 음악 활동을 하고 좀 더 나아가고자 노력할 거고요. 또 이제 한국뿐만이 아니라 외국에서도 음악 활동을 하려고 이제 계획 중이고요. 더 많은 사람들에게 알려질 수 있도록 노력하는 게 제 목표입니다. 네, 지금까지 와인이었고요. 이제 다음 곡으로 레이디 가가의 Always Remember Us This Way라는 노래 부르도록 하겠습니다. The Arizona sky is burning in your eyes. You look at me and babe, I wanna catch on fire. It's burning in my soul like California gold. You find the light in me that I couldn't find. So when I lost you up and I can't find the words, and every time we say goodbye maybe it hurts. But when the sun goes down and the band don't play, I'd always remember us this way. Lovers in the night, both trying to rhyme. We don't know how to rhyme, but then we try. This way.